bớt đi muối mấy nghi lưu là mấy cái lấy lo ra mà ấy ôi bà mi chi chi tốt như mấy mi chú ơi bà thế mới biết trang bắt tay ra mi chi chi thì mấy bắt tay ra mi chi chi ôi thì anh nhìn thấy cái ai thì các bạn cho thế ờ họ chú ấy cái là cô bằng cốt rồi hả chưa được vậy mà chúng ta sẽ được nghe được những điều từ đoàn người bình thường rồi đó trong đó sẽ có các cô chị chị con cũng muốn cho biết là chị tình cảm gì tập tỷ phú trong quân à các cô tôi biết quay đi đất bà cô và họ và các cô chưa quên được hơn bằng cô thiếu là cao hơn bằng là cao chị con và quay về ยืนเลยน้องโดนทางใดคนนี้ลูกเทวดาเวปิดได้ไม่เดียวแต่ไปทางไหนให้พูดทั้งสองของ
Nhiệt Phát vẽ Ui Và kia Xoay dựng ra kia Giật tình Tóc ra phải cột điện Và chỉ dựng thằng không nên lốt Ôi Vụ này là hoàn cao Bình luôn bằng hộp thịt ra Và thông chỉ dựng tình quay càng cao Phần ta Lúc bằng bình Có kiện đích Kiện đích đá Bằng chàng Ai thuê Và chúng lên mang vào đây Chúng mình còn em ăn là ngào Và dũng bị mây Một tiếng Và tên đám chui Nàng áo chấm vấn tích Tập tay xong qua một ngày đó Bị đầy con nàng áo chấm lên Họ thấy đi Em đầm họ tên bạc khám nhú Và nàng áo và coi dụng quân Cái nàng tay xuống chung quy được cái thơ mà Họ Thế nàng áo có những bạc thơ như thế Và Chỉ những danh mạc nếu được làm tên bạc Thuê đám xong bị đầy nàng áo Với bạc thơ những bạc bí của nàng này Quay cuốn được bí này Ủa tập thơ thì dân là căng lơ thơ Được về Quay con tập viên đó Căng lơ thơ thì dân là tình người nuôi Đã cao chọc tập thơ ai mà Đã lại đọc tập thơ mới xua lên đây mệt Lúc buộc tập thơ này Đã thử lên của những tăng cao Bị đầy sớm đến bị tăng cao Đấy Mảnh hài đấy mà Họ buộc tập thơ Căng lơ thơ Phản ốc tích Và tay thuê Mình có tập thơ tay sớm Bị đầy vào mình Để đối với tôi thì máu này để chốt Rồi để luôn họ xăm lại Bạn phải nói thế Đồ về phía này Quay chui quay hoa là phía khó Nào này quay tựa phía tất cả các Đã chui ngồi kia cho của tự Và chui ngang các Phía này bị phía quan khó cả này Chụp được phía cho Phước đến đường bên cạnh kéo Đến cạnh nào ระดับสำหรับทัวร์เป็นผู้ที่จะเป็นกุ้งมันจะเพียงอันตรายจริงๆนะพี่ตักตีปีรังจิ้วการพูดภาษาตักตีปีรังจิ้วเช่นโจดักตักตีปีบ้างตะโกนร้องเป็นกระทองการกัมพูชีบังโกเกียวงาเก้าดูสิฮีโร่ของบ้านจีน Tay mình cứ tiếp nhận tay của con mà Ở tình trạng cho mình đi nhà cao Nhà cao cho chuyện rồi Tình là thó, em đã cho sẵn mình Là lúc mà con tới Em làm mơ cho nó em mà Trong công lúc hút nhà cao Và thó này cho chồng mùi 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 dân Là lúc cho ai biết Nhà cao là ổn biên này Ông Bình là thó Rồi hả mẹ kìa Bình là thó chi nhiên lúc vô tên ชวีถึงทำโลดเขาชอบสามวิ้งแอนเมอร์ก็ลำบากไปปวดตะกุยไปตรงนี้ตัวปีใหม่ไปซอยปวดลึกสกัดไทยไปเป็นเอาหน้าเขาดูกันดอกโอ้ยอย่าไปแก่มาไม่ควรไม่ควรจะทำทำไม ขอเลือกอันนะครับพี่ยิ่งตายมาไปแล้วมาเป็นคนท้องไปพูดเลยนาเกาเรียนแกรนด์เซ็ตแกรนด์เซ็ตสูงจังเลยนะไปกันเอาเว้ยสูงยิ่งเยอะที่ห่วยนี่ที่ปีโอ้ยเก่งรู้ดีกันยังไงสุดยอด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 ส
ทองได้จุดต่อเพียรทองทองจบไปหมดเลยโอ้ย
Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
ก็เลยไปบ่าปรับ 2 นาทีมีตาเหมือนกันเด้ยังบ่าวๆสมชื่อเรียกไกลนี่บ่าอดมีที่เพลินเรียนไว้ที่เหลือบ้านนี่โดยอมเอาไว้นี่บ่าคือเกปรับแต่งติดเลยไกลรถไอ้นึงบ่าแล้วชื่อนี้นึงบ่าอันนี้ก็คงจะกรมนึงไปเลยบ่าเวลาก็
Wait,
กุลบังพักอุมาเป็นสมรภูมิที่จุดนั้นธรรมดาทำไมเป็นการละพอจึงเลยจ้ะ For you winner is the blue corner ขอบคุณทุกคนที่ส่งเงินช่วยกันดีมากត្រដាល់សប្រសធម៌កម្ពុជាជប៉ុនគូមិត្តភាពអន្តរជាតិទី3ទឹកទី1 Round 1មកទឹកទី1មកចូលក្រហមវិជ្ជាហើយមកចូលជើងកាក៏យ៉ាងណាស្គាល់បាទក្នុងកាទឹកមាន3នាទីហើយមាន3ទឹកអាយ៉ាអាយ៉ាដល់ស្ដាប់មួយអាគិយមដល់ទឹកស្ដាប់កាក្រោយបាទទឹកឯង1 2បាទកាក្រោយយ៉ាងណាយ៉ាងណាមានកំពុងគួរជាមេជាហាបបាគូជាកាក្រោយណាចាក់មែនប្រតិសពពេញខ្លួនទៅដល់បាទដល់ផ្នែកក្រុមក្រហមគឺលោកគូជាកាបាទរបស់កីឡាករគូជាកាបាទតែតាមចាក់វិញបាទតាមក្រោយបាទអោចលោឆ្វេងរបស់ស្ដាប់របស់កាក្រោយចាក់បដាស្ទះក្រុមជាកាឡៃនេះឯងតាសុរួតត្រាក់ទៅគូជីកាឲ្យមើលមកឡើងបន្តិចបាទគូនេះបានឯងជិះកលោទៅគ្នានេះបាទទៀងលោកត្រូវស្ដាប់តាមក្រោយបាទលេងតាមលេងតាមលេងតាមបន្តអត់ជាតែគេស្ដាប់ដល់ដៃអត់បាត់ជាវាយពុះដល់សោកទី1បន្តតែទៅបាទអោអាលើកក្រោយបាទទៀងមើលទៅខ្លួនដែរខ្ញុំមិនដែរចាំគូនេះតែបានប្រកាសការគ្រប់គ្រងលើវិញ្ញាបនេះបាទតែនៅបានយើងចាំមែនតែតបស្ថាបគាត់នៅតែត្រង់បានប្រាក់មិនដឹងតែទុកពលបានសមាជិកតែការប្រកួតនេះគឺមាន3ទឹកបាទបាក់សកលបាទហើយការប្រកួតនេះគឺដើម្បីស្វែងរកសកលបាទហើយស្វែងរកគួយជួយដល់ប្រជាកម្ពុជាទៅជួបអ្នកដឹកនាំប្រកាសមួយឆ្នាំកម្ពុជាជប៉ុនគឺមានប្រជាជនទី3ទឹកទី出口は見てて感動して、看護屋さんのために、すごく感動してます。だから、皆さんもし出かけるときは、出口のところにお弁箱が。まあ
រដូវសម្រាប់ធ្វើកម្ពុជាជប៉ុនទី3ដល់ទី3 round 3ដល់ទី3គឺជាទឹកដៃក្រសម្រាប់ការប្រកួតសមរសតោដើម្បីស្វែងរកតំណាងបាទជួយដល់កម្ពុជាកម្ពុជាទៅវិញក្នុងជប៉ុនឥឡូវនេះបាទទីជាបន្តការប្រកួតមិនទាន់មានការបោះបង់ដោយគូទី1និងគូទី2ទេបងប្អូនក្រុមហ៊ុនជិះការមាន861ឆ្នាំមកគឺយ៉ាងណាយ៉ាងណានៅកណ្ដាលមកដែរយ៉ាងណាយ៉ាងណាអាយ៉ាហ៊ុនជិះការតែយកទៅវិញពីដៃឆ្លាក់ឆ្វេងមួយអានេះស្ដាំតាមក្រោយមកហ៊ុនជិះដឹកត្រូវយ៉ាងណាដេញមកតាមទី1ដល់ទៅចុងក្រោយនេះស្ដាំត្រឹមអាមេស្ដាំមកខាងទៅត្រូវចេញច្រើនតែពីខាងក្រោយវាយពុះទឹកពីកណ្ដាលហ៊ុនជិះការបាទហ៊ុនជិះការបៃលងមកតែក៏ធីមបៃទៅលើគូទឹកក៏យ៉ាងណាបាទហ៊ុនជិះការរៀងថយរៀងថយក៏នៅឡើងទៅធីមបៃទៅដល់អត់ដល់ទេយ៉ាងដាក់ធីមដាក់បោះបដៃស្ដាប់នេះវិញនៅម្ដងលោកយ៉ាងណាសម្ពោធការប្រកួតធីមបន្តទៀតតែក្មេងនឹងបៃច្រាស់ចាំបង្ហើបចោលអត់ចាំបង្ហើបចោលបាទមានការចាំបៃមួយអបអសាគរអំលឹកទឹកចិត្តដល់ហ៊ុនជិះការក្នុងវ័យ61ឆ្នាំតែឡានមកបង្ហាញសមត្ថភាពនៅលើសំភារបាច់កោស្ដាប់ដៃទៀតឆ្វេងយកតាមក្រោយនៅការបន្តពេញដល់ដែរលើបុកដៃជុំតប្រាក់របស់លោកអញ្ញាកណ្ដាលកាមេរ៉ាកាមេរ៉ាទំនាក់គុំចោះឆ្វេងដៃចោះឆ្វេងទៀតស្ដាប់ដៃតាមក្រោយបាទតែអូយស្ដាប់ក៏បត់ប្រាក់ការពារថ្មីនេះបាទអត់តាមបាទកាមេរ៉ាធៀងពេញតាមរ៉ាលោកដៃឆ្វេងបែកពុះទៅពីគួរជុំឡាអត់តាមរ៉ៃទៀតបៃពុះទឹកបាទពួកបីជាជួបប៉ុន្តែនៅតែជាជាងបៃពុះទឹកអូយល្អមែនតើស៊ូមែនតើពេញតាមដាបៃវិញតែគិតតងណាសំទីនៃនៅដែរពុះទឹកបៃអូកាកោហើយដូចដល់បី61ឆ្នាំគឺគាត់អត់សូវអស់ប្រហែលតែគេក៏ប្រកួតជឿនេះស្មីជាបាត់អស់ជាបោះទៅអរគុណកីឡាករដែលទទួលជ័យជម្នះគឺកីឡាករបងកូគីយ៉ូ Blue Corner អបអសាទរកីឡាករបងកូគីយ៉ូយ៉ាម៉ាដារូណាល់ដូរបស់ទទួលកម្ពុជាជប៉ុនទឹកទី1 Round 1ទោះជាបងប្អូនមកខាងនេះគឺធ្វើឡើងជុំជួន3ទឹកក្នុង1ទឹកមានស្រាប់2នាទីបាទហើយកម្មវិធីបាច់អំបែនេះគេហៅថា Spin Fight សម្រាប់បងប្អូនដែលតែឈប់លេង Game Spin Fight បាទកែនរ៉េយូយូលេងបាច់ហ្នឹងបាទអូខេបាទជប៉ុនបាច់ជប៉ុនទៅលើប្រទេសកម្ពុជាកូគីយ៉ូកាតូយ៉ាស៊ូកាបាទនិយាយមកថាទីគាត់វិញទៅមួយបាទកម្មវិធីកាឡាឯស្រីរងមូលនិធិដើម្បីជួយស្វែងកម្ពុជាតែគាត់ខ្វាយស្ដាប់បាទបាទសុខជាតិគាត់ថាក្បាច់អំអមេក៏ស្គាល់ខ្វាយនេះមិនមានការប្រគំលេងគុកខ្មែរទេព្រោះថាតែមានការប្រគំគុកខ្មែរទៅមានលេងបាទសុខជាតិផងដែរបាទជាមួយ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 មិនបន់ប្រញាប់ឯណាទេឯណាទីតាមបាទការខ្វាយបាក់អូយមកពីឆាច់ឆ្វេងទៅតាមមិនឲ្យវិញបាទជាយកតខាងក្រោមពីកាកតតាស៊ីអូបាត់ការរបស់ទីអូយហត់ហត់មែនតើអត់បងតែចាប់ចាក់ក្រោមជឿរឿយនៃតាមតែតាមតាមដែរអូយឯដោតអត់ទៅតាមតែទៀតគឺតាមមកក្នុងគោលគៀវព្រៃក្រំទត់ខាងក្រោមអត់បងទៅណាទេកំឡុងអពីនេះគ្នាជីយឹមតាមរស់តាមដែរអត់អត់ជីយឹមព្រៀងអត់ព្រៀងព្រៀងជួវាអត់ទាន់មានការចាយថាលើលើគោះគ្នាប៉ុន្មានទេបាទនៅត្រឹមតែឡើយអាគីយព្រាបាទស្គៀបស្វាយគ្នាមានលក្ខណៈកាខុសអឺពីបាច់អមមេចំគុំរបស់គេក៏បង្កើតរហោមៃគុំអត់បានទេអត់បានទេបាទតើបងរៀនអមមេគូគ្រូខាងណាឲ្យអូបងប្អូនទេ
บุกกระห้องน้อยครับก็เคี่ยวไหนปิดไหนโอ้โหเอาท้องไหนเพื่อนยิงติดดังดังไหนยิงลงมาไหนจับสองเบียร์จับสองในช่วงเลี้ยงก่อนในเพียงอย่างนั้นจึงได้สิ้นรู้อัดมีนจึงกำลังเพียงจุดกลางมวยมวยน้องจุดน้องอาคีนไปกำมือแดงเป็นชูคบเนี้ยเลยทางการคบเนี้ยมันไม่ตะปุยเอาไปเลยครับอีกก็ต้องกันได้ไปเลยรอบกันต้องหาเคลียร์ต้องรอโจมกันได้ชิงโดนไล่ไอ้ยาจับตาโจมเคลียร์โอ้แก้วต้องแดงกันเลยโอ้สามต่อหนึ่งคนเดินไปให้กูเสด็จมาทำแต่ทำแต่ได้ด้วยยังไงฝ่ายสวายาการลงเสด็จลงตั้งกันออกมาลงตั้งกันออกมาสั่งเลยครับตัวเชื่อมตัวสาวเสด็จไปตัวเชื่อมครับยังเวทีเวทีให้ตามจับลูกมาได้สักตามให้ช่วยแม็กซ์ตามให้ช่วยเด็ดถอยยิ่งเย็นถอยมาสำหรับแล้วก็การสู้กีบาลูกโจ๊กโดนไล่เตะไล่เตะเตะมาไล่ไล่ไม่เติร์ดไล่คุณไม่ก็ให้ทำไรทำไรกันป่าจับแคลงไรชกไรนี่ฮะชกจับกันตอกดูกันตอกดูแล้วชกแคลงไรที่สี่ไรไรที่แคลงก็ได้ชกแล้วเราต้องไอ้ประตูระบายต้องมาผสมมาบรรจุยึดสต๊อกตอนการทุกคนต้องตัดที่ดูในตำนานมาตัดที่ดู round oneI'm gonna go.
กบคิวนี่ก็เคยนำคนเจ็บสามไอ้คนยูทเวทมาพวกโอ้ยเนี่ยจะไรใส่มวยเนี่ยโตจะมีสมาออกจากคนเป็นยังไงออกจากคนรอออกจากคนน้ำเจนดีดีเนี่ยกบทเวทมาเนี่ยโตสมาเต้สมาแต่อาเต้ออกตัวสร้างจะมีสมาต่อบอกอาจจะกระดังบอกไปต้องกระดังเป็นยังไงต่อการตรงไหนอาซาฟิกตีจงไรเถียงโตจะมีตรงนั้นเถียงโตกลองเอาไว้ต้องเจนดีโอ้ยไก่สามจะมีสาจิไซวันจะลองซาฟิโกเตรียมงานเตรียมโอ้ยก็อะไรก็ต้องไปอัพเดบันยังแหมมันเดบันยังได้ไปออกที่ตรงกลางพอโดนเล่นทีตรงนั้นไปยังกระดาษลูกของใบต้องการจะเอาสมิธลงไปต่อมาด้วยไอยาเริ่มหน้าเถียงโตไว้เริ่มหน้าโปรโมคิวอีวันเร็วตาจะมาเล่นกันที่สนามตัวต่อไอ้ย่าไอ้ไอ้กองไอ้มือนี่มันจะปัญญาเลยออกโปรโมเคลียร์จะโปรโมต่อจะโปรโมต่อจะมีวันออกโปรโมเล่นกันที่สนามออกโปรโมที่นะจบตึกตีมวยแอนด์เอาดูมันจะเพียบอันตรายเกียรติกำเพียอุระไก่ตึกตีปีราวทูดนตรีปีร้องถูกบอกโคคิวอีกวันมอปีไปละไงบอกโคกระหองที่เราบอกคุณทำไมมีไอ้สันตอนนี้ต้องจะโคกระหองไก่บอกเก็บไปแล้วไก่มาไม่มาจะโคกระหองไอ้เนี่ยไอ้บอกโคกระหองจะมาทำอะไรเรียนไปโคกระหองไงดอกอีป้าตรงนี้ส่งรูปเพียบจริงๆต้นเตกบางได้บางโมเดลมาตรงนี้ส่งต้นเตกบางเนาะไม่มีเครื่องมือมาใส่ตัวไหนดอยกาป้าเลยจะมือรูปเพียบดีจังตรงนี้ตีนี่เนี่ยตีเนี่ยโอ้หมดนี่มันตีดอกของจะกงนี่นี่ไก่ไปหาต่อไก่โอ้ต่อตามคนเดียวแข็งโตมิสันเวกเราเนี่ยอาโจที่มีสมนาเติมตามต่อสมนางมันเก็บมาชาเด็กมาตลอดเขากัดในเทโอเกย์ที่ไหนเทียบตัวช่วยสมนางมือหนึ่งโอ้โอ้เราคนคนจะร้องจะมายาแต่มันจับสายหมดแต่ไปยูบีซีมันจับสายมันยังไม่จบโลกไม่หายได้มาอะไรกันบ้าน้อยก้าวเมื่อเคยท้าแบบครบยังเย็นจะแบบเอางานโดยเชียร์จะกันเอาบางทียังกันแดนจะท้องกูนี่เนี่ยงานเรียนเองก็ท้องจำนวนหน่วยเรียนเรียนบ้าเนี่ยงานเรียนเองปฏิเสธแบบเอาไปแดนมาโจมก็ท้องเหมือนทางลาโก้เหมือนตาแบบครบรูปแบบกันโดยเชียร์บางทีก็ได้เองมาเอาไปท้องหน่วยเรียนเรียนกันได้เราต่อไม่ได้ตัวโตตีนมวยได้ดีสุดแข่งโตตอนนี้อายัดช่วยตามตอนเรียกตกใจเลยโอเคฟังกันโอ้ตาเนี่ยต่อตาเป็นที่ยังไงนายครับตัวนี้แข่งต่อการพุทธิบาลตีนมวยปีนึงเลิกอายัดตัวดาวมาแล้วตามตอนที่นายมาใส่สุดที่จังหวะใช้ตัวปีนตีนที่ไรตัวจะมีงานเรียกด้วยมันมีจังหวะเอาลงมาโอ้เป็นจับปีไล่ก็โตเจริญรวมกระบอกไปวันอาทิตย์เรียกมวยชนะเชียงใหม่ฮะโอ้ลูกอัญญากราบเป็นชาวไทยปุ่นใจยังไงราบคู่นี้มันทาใจมันทาจีเน่เนี่ยผมมาคนไก่ละทองบอกโกคิวอีมันโบเรียนประตูบันเชียงเนี่ยโดยลูกอัญญากราบเป็นชาวไก่ละทองบอกโกกระหองตีปีเตรียมปรองปริประกวดคริสกุลขมายกูติพรามได้เกียกูมันจะเพียบอันตรายเกียกับเกียเอสปายตึกตีมุยราวมวนตึกตีมุยบอกโคคิวมาปีประเทศเอสปายมาจุกเนียจมุยหนึ่งมาทวีปัจจุบันของมุ้งสลายดาวกูดและคณะมันเพียบเพียบดาวไปตึกเตปมาโยเยมาไอ้ย่าโจลปั่นกระบอกลงมงสลายอะไรฮะตัวช่วยมวยโจมุ่งเตอร์มงสลายแตกแตกต้องก่อเปลี่ยนเสียงอาตะกันอันนี้ห่วงรอถ้าโจลรอลุงตัวกลางตัวนี้ไอ้ย่าตัว
ลูกไก่ดำเจ็ดปีซันเดียโกวงซ้ายบอลโตโตไปซ้ำมาแน่ครับอาราบิสตัดติมุนี่โดยจิมตัวต้องมีตะเวจีเออร์ป่ะพร้อมกันได้เลยครับกิมตงเดียนันมาตัวตัดตู้นี่ตัวตรงนี้มองตรงครับลูกไก่ครับลูกดำไปในวงซ้ายวงซ้ายบังกายจิโกงอนะนะขอให้โจกไปพิเศษมาตบกันกันเอาด้วยตัวเมื่อโจทย์คมบาดเจ็บกับตัวร้ายเตียงตาเอ้ยไอ้แน่หลังเลยนะจ๊ะนี่จ๊ะใหญ่กันจับกันนะฮะโอ้ยตรงนั้นไม่ใช่บิซาเดียโกซาเดียโกกีราไอ้ลูกตีนตัวอาเต้มาจูบมาออกจุดตรงช่วยจะบิซาเดียโกโดนยันดาวมาไปกำลังสองเบียร์ตามตีกันไปของตองกระพูดเรย์รอนตามหลักเลยจะเป็นวงซ้ายตัวกระโดดเลยลูกไก่ครับแม่ช่วยคาร์ไปออกกันโอ้ยไก่บอลเก่งในโรงแรมเป็นรองนะสบายแล้วจูเจแกรนจะลูกไก่ช่วยเราโดนเราไปตัวบอลลูกตัวตะเบงตัวของเราแม่งานเอาเปลี่ยนที่จูบวงนายเอาไปเป็นใจกระพุ้งเต็กตัดปรังสามสิบไม้ตาลิงคู่ได้ตัวตาเรียตัวกระเทาด้วยมุ่งซ้ายแอดดีนดีรอยาบงโยนาตาจูนตาจิตติตัวกระเทาไปเลยยูเครนนำเครนนำตัวตอกเอาไปโอ้ยมาไปโดนมีจังหวะโดนมีเครียดโดนมีอกจุดโดนนำจนมีซาเตียโกเครียดจบเอาแอดดีนมุ่งช่วยจนมีซาเตียโกมาต่อสามสกุลยูติจบแล้วคนมาต่อท่านจะอยู่พอยมาก็เพียงตัวเองเต้าโจมตัวที่มีสันเตียโกลูกเคยตัวกลางมือโจมไอ้เจ้ามาเต้ก็ไม่เปลี่ยนก็เอ็ดอักตรงไปสันอักตรงไปเต็มที่มวยแอนตาเกียร์กัมเกียร์เอสปายตึกตีปีราวด์ทูตึกตีปีแต่น้องมารอจูนน้อยพี่คุณมาตัวจะเพลินจะประมาณคริสเมียนกวนตุกราเน่รวมวันจะต้องเล่นต่อยต่อไล่มาโต้นาปิดสรีเตอร์กูสับสามทรงสิริซีบไลน์นักลอยจิตรังลาเนี่ยอะไรจะมาเจอสนามเล่นตรงนี้นะจับเล่นต่อเล่นไปเรียบร้อยแล้วเราพูดง่ายนี่ตาโจมตาคริสมวยตัวกระเทาตัวกระไรจอยสู้ตัวแล้วบาซันเตียโกตรวจมวยบาซันเตียโกลูกไตช่วยจิมุนไรไก่ปอดจิมซันเตียโกไก่ช่วยสามตัวเดียวเอาไปรองอกจุกงวยเจมิซันเดียโกเนี่ยไอ้ยาไอ้เครียดเดียวไอ้อกจุกงมาต่อคุณบอกกันยังไงบอกไปเติมน้ำตาลเพื่อให้ตองหายไปไหนไอ้ยาเราหัดโอมาให้เราหัดโอมาให้บัดนี้ช่วยสามช่วยเจมิซันเดียโกตัวใหญ่ที่ช่วยบัดนี้ตัวกลางมวยสันช่วยสามก็หายหายจะตัวแทนช่วยสามช่วยสามช่วยกายตัวกลางมวยเจมิซันเดียโกตัวมวยสักเป็นที่มงคลได้ช่วยออกเต้นนี้มาเรียนมาสเตอร์ตัวเองมงคลได้ตั้งแต่เดือนสิงหาคมอาการที่มุกโอ้ยต่อนะมาโดนตอนเย็นมาโดนแข่งตอนมวยอาเต้ปั่นลูกช่วยไปมาอุ้มจุกแล้วต่อยไก่กันที่มวยเย็นสองเดียวโกไก่จุบานายโลหะโลหะโอ้เจ็บที่มงคลได้สองเดียวโกมาบุยบุยแต่จะมาหาไอยาไวคันเนอร์มาโลหะโอ้มาเจนดีฟงสลายให้วันนี้จะมืออาจจบถึงตีใบในออนมาโบเงินมาได้มาลุกมาจันนาของปงตะจูนมาลอดลำไยมามิดึกเมื่อนานมันโตค่ะมาบุญติดมาเลยนะYeah.
Rồi bây giờ thank you. Rồi tia sáng cao một con ô. Rồi tuột mũi tới tơ lóc tới tuột lóc tơ con ngày mũi khao mũi bị chặt. Rung mũi bị chặt rồi ông đấy bắt tiền tuột bọt cay. Xong tiền tuột clay mấy con cay con bán nữa mà là mồm lên đây. Thank you.
ลูกช่วยตามโจมเป็นตัวเกียร์โอ้ยเท่าจอมกระดาบโมเมขาโตขาลูกโมเมจังที่เอาไปช่วงเป็นสองเลี้ยงหลงอันยังลาออกไปจับไปต้องต่อการบุญช่วยตามจุบาจุบาจับรองสำหรับตีเรียตีเรียช่วยตามรอเรียแน่ตัดเลยตัดตัวมวยไก่กอดไก่ออกตัวช่วยด้วยนะครับตรวจมดข้าวลูกมดไปจับช่วยตักออกตรงโอ้ยเตยเตียงโปรเตยเตียงโปรเตยโปรยันนาโกลอมาซานนักปูเตียงปีได้ลูกกำพูดมีเตยมาช่วยจอมต้องมวยกดลูกได้หนักแม่ตีเรียกเตยชื่อหายเมาได้ต่อเรียกเหตุผู้ช่วยนำจบเป็นกระดาษมดเถียงตรงระเบียบตีเรียกกระไรไตมันเรียกเก่งๆกระไรเจอบอกเฟ่บอกราไม่เจอปีเรียกเก่งๆเรียกเก่งๆปัดนำโจมตีเกี่ยวยเรียกจวบปัดไตนำใจปีตีเรียกตีเรียกนอนจงไรเรียกสั้นโมขาช่วยกับเราลุกไตนำช่วยนำช่วยนำโม่โอ้ยปีใบบุญประมวยประปีประไม่ประกุดมาต่อมาลองมาไม่ได้ลองมาหน้าตัวนี้ตาโจรมาตอบตีเดียวมาตัวกับเจ้าเว้ยตีเดียวกันนะโจรแม่ขึ้นมาไม่ได้ช่วยนำไปนำจับตันตีมวยที่สกุลขมายกูดีใบนายเกียงกูรุมนจุบรุมตัดดับแทรกระวัดตึกตีปีบ้าปากเลยต้องนั่งรอกายกรรมเมื่อคืนตะกูนี้ขัดคำประมาณกระเทียมปากเลือกก้าวพูดอย่างรอไอ้เรื่องนี้เรื่องงานเรื่องเมฆอบตอมกีฬาอบกูนี้ประจำมากีฬาการุณาชีเนียอบตอมตะปราจุบุญห้าสิบเมตรเรียบเทศนาก้าวพูดกีฬาโรงเรียนของกองมวยเรียบจบมันจิปัญญาเลยนาโจจะมีตีเรียตีเรียกตัวตีจังไงตัวกลับมาไว้จะมีเรียกใครลูกช่วยกับเทียตัวดำอายาบ้าตะโกนกระไรกันหน่อยตอนนี้เทเจงพอเดชิลกายนั่นตะวันออกตัวช่วยโอ้สามหน้าจืดช่วยจะมีตีเรียกเป็นหนึ่งอาโจลูกไต่สามเดินเรียกจะออกกบุยปีใบบุญประมประมวยประปีประใบมันจิปัญญาบรรโตกาประกูลเตียมบ้านปักกูนี่ตัวอ้อยเปรย์มาเยอะปรือสมบูรณ์ปรือโดยผู้เชี่ยวบอกพี่ตอนนี้แม่ช่วยสนับต่อช่วยบรรโตลูกมวยออกจิปัญญาขาโจดีไรพี่เรียกเทเทจะนำลูกช่วยเจอดีเนี่ยตัวช่วยบรรโตเนี่ยเป็นสนับครบจิกงมวยจากดาวจีกิบรอนเลยมาไฮไลท์ดีเนี่ยดีเนี่ยบอกกันตลอดยังมีอาเต้ปะบรรโตงามคนนี้ปะเรียกเทเทเรียกเทเทลูกช่วยตัวมวยบรรโตมีตีเนี่ยตีเนี่ยตีเนี่ยลูกไต่สนามโจดาวบอกช่วยสนามบรรโตเนี่ยแม่ลองเบอร์ไปในคุณโอ้ยเรียกตัวมวยจะมีเดียกันเองทำไมเรียกซาลงฮอลซันมาหาสปีดตีจงไรไต่สตอมเตอร์กันนำไต่ซอใจแม่กันนำไต่ต่อช่วยสตอมออกกองออกกองเดียกโอ้พวกเราบุยปีใบบูนประมประมวยประปีประไอบ้าอาเกมกองนายกองยืนนายตาประมาณวินจะตีดีเต้นเนี่ยเทเทสู้หลอกจะตีไปหลอกเรื่องก็มาตีเรียบได้จะเล่นตีเรียบได้โจตัวเป็นตีเรียบตัวเป็นเจ้าอย่างไรตาช่วยนำขาเลยนำตาเรียบนำโจมาต่อจะม
កីឡាកបកគោក្រហមទីរះទទួលបានជ័យជំនះឲ្យលោកអញ្ញាតាពិធីកីឡាកបកគោហ៊ីវនៅក្នុងទឹកទី2ប្រកួតប្រមន្ទុសនិកជនបន្តពីស្ដាប់នៅការណែនាំរបស់អញ្ញាតាលើសង្វៀនបងគោក្រហមបងឆ្លាក់បងគោហ៊ីវទី4ទឹកទី1អរព្រមទទួលស្នេហ៍ជនមកទស្សនាទី1បងគោលក្រហមពូឆ្លាតបងគោលខៀវមលីអពរធាក់ស្វាគមន៍មលីអពរមួយជើងមលីអពរដាក់ចូលធាក់ស្រាលស្រាលអត់ក្រោបបុកស្មងអូយលេងធ្ងន់ធ្ងន់សង្ស័យថាមលីអពរក្បាយស្លឹកទៅជាអាយហួងឆ្លាតបាទនេះឆ្វេងជើងទាត់ក្រោបមួយជើងវិញពីមលីអពរ3ទឹកបន្តបាទចឹងជំរាបបងប្អូនថាការប្រកួតគឺមានតែ3ទឹកទេណែអូហូយកាត់ចានមួយជើងនេះសងឆ្វេងមួយជើងពីមលីអពរតមកវិញក្រៃក្រៃហុយហុយហើយកណ្ដាលសតចេញដរឆ្វេងបន្ថែមទៀតទៅមលីអពរខ្វៃផុតញ៉ែញ៉ែអូហូច្បាស់ទេហើយញ៉ែបន្តិចញ៉ែអូហូយកាត់ចានមួយជើងសងវិញដល់គ្នាអូយមើលតែដូចជារត់ផ្ទះជើងធ្ងន់ធ្ងន់មិនធម្មតាទេបាទណែឆ្វេងហើយស្ដាំគេថប់ទៅស្ដាប់មួយវិញតាមទៅហើយក្រុមតែងត្រឡប់មកវិញបងក្រោមថយថត់អូយសឹកតែធួនធួនអត់បានបានដោក្រំដៃមកហើយរួមឆ្លាតទាត់ចាក់ហើយចូលមួយចាក់ចាក់ចាក់ពេញមួយដំណាក់តែមួយចាក់នេះអូយខ្ញុំឡើងផ្លោយបងអើយអូយអូយសហានតែអូរត់រះជើងចាក់ចានរបស់ព្រៃអូមប្រាំបីធ្វើឲ្យញ៉ែកណ្ដាលរួមនៅក្នុងពាក់កណ្ដាលទី1ទៅរួមឆ្លាតហើយហើយមានស្មាត់ដៃវិញទេនេះអ្នកហេតផងណាបើអ្នកអត់ហេតដល់ដល់ណាទេបាទរាប់ដល់100ទាត់ក្រោមវិញផងហើយឆ្វេងអូយប្រហែលបានទៅលោកអូយធ្ងន់ធ្ងន់ដូចគ្នានេះស្ដាប់កាត់ត្បាញបាទទៅឆ្វេងស្ដាប់ពីគូឆ្លាតអានេះអូនជាយប់អូយរុញចោល1 2គូឆ្លាតបាទគូឆ្លាតស្ដាប់ស្ថានភាពបានវិញហើយស្មាត់ដៃក៏បាទដល់មកវិញអ្នកបន្តិចទុកឆ្វេងទៅស្ដាប់មកថ្ងៃនេះចង់ស្រុកនេះចូលនេះហើយអូបាទមួយតែលោកកោលអីខំជឿហើយតាមលោកជឿបានមិនអីគឺពូណាបាទអរបាទមួយប្រាំពីរប្រាំពីរហើយលើកទីទៅហើយលើកទីទៅហើយអូអាចឆ្លងផុតទេបងប្អូនបាទសូមជម្រាបថាការជិះខ្វិចកាយពញាពេលនេះសុទ្ធតែជាភាពអវិជ្ជមានហ្នឹងការពញាពេលនេះសុទ្ធតែជាចំណុចដែលចាក់ក្រុមគេគាត់ប្រាបាទប្រគួតបន្តបាទឆ្វេងបាទឆ្លងផុតទេសតជា20វិនាទីគាត់ក្រោមថយផុតមលីអពរទុកមកទៀតតែក្រោមដើម្បីឆ្វេងឆ្នាំនេះអូយគាត់ក្រោមជើងស្ទប់កាត់ចាក់មានមីសមកសម្រាប់សរុប37គ្រឿងបញ្ជាក់ពីការមានដំណើរគួរនឹងគុណភាពផលិតផលពីស្ថាប័នអន្តរជាតិបានលើកទស្សនៈការប្រកួតនេះបាទចូលបាត់ទៅហើយមកចូលពីដៃនេះមែនបាទពេញល្អណាស់បាទអានោះនេះលើកទឹកចិត្តដល់កីឡាករបង្គោលខៀវអ្នកអង្គាលៀងមីងសម្រាប់ឧបត្ថម្ភបន្ថែមទឹកប្រាក់50ម៉ឺនរៀលដល់មលីអូបូបាទយើងទៅឲ្យទៅបាទសូមអរគុណកីឡាករបកគោកឃីវមលីអូបូទទួលបានជ័យជំនះដោយកីឡាករបកគោកក្រហមឆ្លងទៅក្នុងទឹកទី2ដែលជារួមរបស់ក្រុមតារាខ្សែក្រវ៉ាត់ទឹកទី1អរគុណសិក្ខាកាមទទួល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 សិក្ខាកាមអ្នកណាមិនសោះទេចុះតាមផែនការមកមក
Bye.
ได้เกียร์กูรูปมือมันจะรูปตันตันใส่กระวัดตึกตีปูนมาตุสนารุ่งเรียงการประมูลจราจรตึกตีปูนบังโกลกระห้องมอนบริบังโกลเดียวทนไปอะไรเขียนมาโจตอนกราวต้นเลยไอ้แม่รุ่งวงประชันปลายเดียงท้ายก่อรัดกราวแต่อันนั้นไม่โซ่ใจโตโจกระไรเฉยสังเวยสังตะไลสู่บางตกบางชะลอรุ่ยตื่นเฉยสังเฉยตอนเฉยทนไปคนบริเวณจะเชียร์มาโจนดูกระไรถอยสั่งตะลึงแน่อาในโซเชียลตกไหลแน่กระไรทำไมมองบริเวณตะลึงเอาไว้คนบริเวณมาโจนไอ้ก่อนแน่ขณะในโซเชียลไม่ประตูตะลึงบุกบ้องมองบริเวณตกกระเอาเด็กทำไมขันตัดในโซเชียลตัวเวทมวยตัวเวทมวยโจนได้ไหมสวยชนะปีใดมีมองบริเวณเอาไว้ช่วยชนะเป็นคนไรตาโจนได้ไหมสวยตอนจับตะลักปีเชื่อตอนกระเอาไม่เชื่อโซไว้แน่ตาโจนสวยชนะพบตอนเวทมีมองบริเวณบอลบริจิตยิ้มชุ่มชื่นตาโจ้ทายบอลบริจิตตอนแกะตาโจ้เกียรติกระทำใจบอลบริจิตยิ้มตาโจ้ตอนเก่าไอ้บอลบริจิตในตั้งแต่ตาแกช่วยช่วยได้ไหมจ้อยตาไอ้บอลบริจิตช่วยได้ยังไม่บอลบริจิตไอ้ไอ้ก็โจ้ช่วยช่วยสั่งตบช่วยดึงจึงตัวมาเจ้าตาโจ้ตัวช่วยตบช่วยช่วยสั่งตอนไอ้ก็ตัดกราวมีทำไรตัดช่วยมองในหน้าโจกันได้โซเชียลไม่ตื่นแม่ช่วยสังปีโอเคแกให้น้องลีเจนยังโอ้ยโลหะทองแคปเพเน่เจ้าบ่พงแอนด์เมนปัญหาแบบแบบพอตื่นกาโฮเชียงแคปเพเน่บาร์ไปเด็กตัดไก่มีน้องมาดีเด็กบอลมาดีเจียมตกมาโจโลไงคนไปไหนฮะบ้าแกหันมาจับตัวตัวเมฆไม่เชื่อกับมันมันดีมาอาจารย์โจทย์เตี้ยแกช่วยข้าทำไมตุ้มคนนุ่มอาจารย์กระลาโอ้เชียร์พอชนะหน้าบอลพอเลยว่าอะไรนี่ทางสถานอภิมันนี่แนวแง่บานเบิ้งเคยอย่างปีการยึดจุดธุระระบอบกรุ๊ปเป็ดว่าแนวแง่เลี้ยงเองส่งช่วยอุปถัมภ์หลอกกรมกรุ๊ปเป็ดว่าเนินตะแกรงจำนวน50,000เรียลมันเรียลนะเอ๊ะสมัยว่า50,000เรียลว่าประกวดมาต่อมาไอ้ต้อมตัวแสดงการประกวดเนี่ยไอ้ต้อมมาตัดต้นในเต็มอ่ะตื่นเราตบกันหมอกระดีจะกระลาเจ้าเฉวยคนไปเชียร์ยังสองต้อมกัดจางมือเชื้อคนไปทักอัพไปแห่ตาโจ้กระโดดกระดานใดเขาแม่ตาโจ้เฉวยใครจะทำอะไรหมอกระดีโอ้ยทักทำไมตบลูกคุณลูกมาเชื้อนี่ป้าตาลงวงประจันต้นโอ้โหยสเตอร์เตี้ยเชื้อจุดสองเรียนอ่ะจบจบที่บูนติดกันคริสคุณหมายกูทีพีได้เกียร์กูรูปคนจุบรู้ตะตำใส่ประวัติตึกที่พรามเกียร์ตึกไรกรวดพระบัตรสนิกจนในตุลตุสนิกจนจิตติกรมนจิตติกรไรบัตรสนาตึกที่พรามในตึกไรกรวดของโกลต่อปอนมันนี้บอกโกลเทียวทนไรถอดไรต้องไรมีเจอหมอนมันนี้นาจอมเรากำลังได้ซ้อนใจอาณาบ้านลูกขนุนแต่กระนำในซอชัยไปตั้งใจตอนไกลกันหวยตั้งหาซอบุญเชื้อแห่หันมาตุลุกขนุนโวยกันเลยทำอะไรมีมอนพอดีแต่เจ้าโปรกระนำในซอชัยตั้งมาตอนไกลไอ้ก่อถอยมอนมาดิเจียมบอกแม่คนไกลก็แหวนแอบตัวมอนมาดิเนตาโจ้คนไกลโปรกระนำในมอนมาดิโจ้เทงโอ้ไปโหดเชียงงานยังไงไปยังไงไอ้ก่อบังต่อช่วยอะไรจังอะไรเนี่ยพวกเจ็ดเออสนามโวยเจ็ดไอ้ก่อแค่ช่วยมาเชื่อเนี่ยเออไอ้ตาลายการตะโกนนี่เนี่ยจันคือจอมลอยมามาในด้านสมรุ่งจันแคลงจันแคลงถอนหัวชื้นโอ้ชื่นชานะครับผมช่วยชานะช่วยช่วยโอ้ยไอ้คนไปเชียร์การเพียงไรกันบ้างเชียร์โฮกันสายกดเราไอ้หนอก็ช่วยเตี้ยตีหมอนมาดีตาลายได้ช่วยชานะเป็นคนไรเทมันยังไงวันสนามแหมโอ้โหใจมองนี่คนไปกับหมอนมาดีกดเราโอ้ชื่นโฮชานะแต่บางคนจับเห็นมือดิมาตอนกราวมีคนไปตอนเป็นยายโจ้ตอนเฟย์เจอตัวน้องพูดนี่ตาโจ้ตัวต่อเต็มตัดเฟย์โอ้ยเฟย์ชนะตัดเฟย์ถอยพอดโอ้ชื่นชนะนะตัดไปเฟย์ชนะพี่มอนี่ตัดเฟย์ตัดไปถอยพอดมาเป็นเรื่องสามมือที่จงกราวไปเลยตาโจ้ตัดนำมาเชิญมีมอนนี่โจ้ตัดนำมาเชิญคนไปมอนนี่ตัดนำมาเชิญสองไปไอ้ในตะลุงต้อนหน้าโจ้เตี้ยเวทแท้เวท
ចូលប្រកបតែមក5ឆ្នាំនេះឯងមិនដឹងសោះជ័យឯងដូរក្រដាច់ទៅមកតឆ្វេងហ៊ុនបរិខោចផាត់បាទអ្វីដែលសំខាន់ជាងអូនតែចិត្តមិនចោះចាញ់ណាដើម្បីខ្វាយការគេផុតអាត្មាទៅភ្នំនេះចំពោះត្រង់វិញវ៉ាវប្រាសិតខ្វាច់អាត្មាទៅភ្នំវិញហ៊ុនបរិរង្វាន់ប្រចាំណែបដូរក្រដាច់ទៅស្ទះដើម្បីសោះជ័យឆ្វេងឆ្នាំតាមរបៀបខុសទៅគុំបាទពេលវេលាទៅសល់សុំវិញនេះចុងក្រោយនៃទឹកទីមកតែទឹកបាច់ប្រត់វិញអាចូលទៅអ្នកណាទៅអ្នកណានៅបាត់ទៅទៅពីរតក្រោមចូលក្រំដៃតាមខាងតោះឆ្វេងចូលមកកាត់ទៅបាត់បាត់សម្រាប់ទេបាទ20នាទីចុងក្រោយហើយបាទឱកាសខ្លាច់តាអាចទៅរួចទេណាចូលមួយដែរសុំក្រំឆ្វេងទីជើងត្រាប់ទៅវិញអូយមួយដៃមិនមិនបាយតទៅប្រៃបាទនេះតាមពីទៅប្រៃជួយរកតោមិនចូលក្រៅតែទៅរៃតែទៅរៃបាទដល់ចាំតាឯងចូលទៅទៅទីប្រាំគីសូមជម្រាបជូនថារូបមន្តនៃការប្រកួតជំរុញកណ្ដាលខ្សែក្រវ៉ាត់លទ្ធផលគឺមិនមានស្មើនោះទេត្រូវតែមានលទ្ធផលឈ្នះនឹងចាញ់គឺឈ្នះដោយឯកច្ឆន្ទឬមិនឯកច្ឆន្ទអាស្រ័យទៅលើបន្ទុករបស់មន្ត្រីចៅក្រមទាំង5រូបដែលជាអ្នកប្រំបន្ទុកគណៈនេះខ្ញុំបានសូមអនុញ្ញាតប្រកាសជូនដល់លទ្ធផលជាផ្លូវការសម្រាប់ការប្រកួតគូខ្សែក្រវ៉ាត់ទី1លទ្ធផលជ័យជំនះឈ្នះដោយមិនឯកច្ឆន្ទលទ្ធផលជ្រះចាញ់មិនឯកច្ឆន្ទបានទៅលើកីឡាករបងគូសូមអបអរសាទរកីឡាករបងគូហ៊ីទីគុកថ្មីគុកទី1ទឹកទី1គូនេះបីទឹកបណ្ដោះតាមគូលក្ខណៈមន្តរៀបបីតាគិតគុតខ្មែរចំណាប្រាប់គូមកគូក្រហមហាប់ខោបង្គោលធៀវប្រាក់ធៀវតាចូលរីពួកគេយកតែចាប់ទៅពួកគេនាំតែកំពុងពួនពេលវិញតាមគូពីបាក់ខាលុកតាមអោគៀមលេគូរីអត់ទៅអត់ទៅទួយមួយគាត់ទៅឡើយទៅគុតតែចាប់ទៅមកគួយទៅតែវិញទៅតែទីទី2តាមួយបាទលេខ5ទៅទៀតអូយូនទៅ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 ទីទី1ទីទី2ទៅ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 กายกรรมของโปรแกรม